ކާފަރުންގެ ތެރެއިން ހިމެނޭ އެއްވެސް މީހަކަށް، އެއީ ވަރިހަމަ ކްރިކެޓް ކުޅުންތެރިއެއް ކަމުގަ ވިޔަސް، ފުޓްބޯޅަ ކުޅުންތެރިއެއް ކަމުގަ ވިޔަސް، ނުވަތަ ހޮލީވުޑްގެ ތަރިއެއް ކަމުގަ ވިޔަސް، ނުވަތަ ބޮލީވުޑްގެ ފިލްމް ސްޓާރެއް ކަމުގަ ވިޔަސް، މި މީސް މީހުންނަށްގެ ލޯބި އަޅުގަނޑުމެންގެ ހިތުގަ އުފެއްދުމުގެ ބަދަލުގަ، މި މީސް މީހުންގެ ލޯބި އަޅުގަނޑުމެންގެ ދަރީންގެ ހިތުގަ އުފެއްދުމުގެ ބަދަލުގަ، އަޅުގަނޑުމެން ޖެހެނީ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ލޯބި އަޅުގަނޑުމެންގެ ހިތުގަ އުފައްދަން. އެކަލޭގެފާނުންނަކީ ޤުދުވާއެއް ކަމުގަ، އުސްވައެއް ކަމުގަ އަޅުގަނޑުމެން ބަލަން. من أجابك دخل الإسلام، ކަލޭގެފާނަށް އިޖާބަ ދިން މީހަކު، ކަލޭގެފާނަށް އިޖާބަ ދިން މީހަކު އިސްލާމް ދީނަށް ވަދެއްޖެ. ومن دخل الإسلام دخل الجنة، އިސްލާމް ދީނަށް ވަދެއްޖެ މީހާ ސުވަރުގެއަށް ވަދެއްޖެ. ومن دخل الجنة أكل ما فيها، ސުވަރުގެއަށް ވަދެއްޖެ މީހަކު އެ ސުވަރުގޭގަ ހުރި އެއްޗެއް ކާފިޔޭ. އަޅުގަނޑުމެންގެ ވާޖިބަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ހަދިޔުން، އެކަލޭގެފާނުގެ ސުންނަތުން އަޅުގަނޑުމެންނަށް އިނގިފާވާ މިންވަރެއް، ލިބިފާވާ ޢިލްމެއް ހެޔޮގޮތުގަ ބޭނުންކުރުން، އެއަށް ޢަމަލުކުރުން. ألا أنام إلا على وتر، ވިތުރި ކުރުމަށް ފަހުގަ މެނުވީ ނުނިދުމަށް، وألا أدع ركعتي الضحى، ޟުޙާ ނަމާދުގެ ދެ ރަކަޢަތް ދޫ ނުކުރުމަށް، فإنها صلاة الأوابين، އާދެ އެއީ އައްވާބުންގެ ޞަލާތެއް، وصيام ثلاثة أيام من كل شهر، އަދި ކޮންމެ މަހެއްގަވެސް ތިން ދުވަހު ރޯދަ ހިފުމަށް. ކޮންމެ މަޤާމެއްގަ ހުއްޓަސް، ކޮންމެ ތަނެއްގަ ހުއްޓަސް، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިޚްލާޞްތެރިވެގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ހޯދުމަށްޓަކާ، މުރާލިކަމާ ހީވާގިކަމާއެކު މަސައްކަތް. މިސާލަކަށް އަޅުގަނޑުމެން ވަކި މީހަކު ދެކެ މި ލޯބިވަނީ، އޭނައަކީ މަތީ މަޤާމެއްގަ ހުންނަ މީހެއް ކަމަށް ވާތީވެ، އޭނައަށް ވާ އަޅުވައިފިއްޔާ އަޅުގަނޑުމެންނަށް ވެސް ތަންކޮޅެއް ޤަދަރު މަތިވެރި މަޤާމެއް ލިބޭނެ ކަމަށް ހީކޮށް ކަމުގަ ވާނަމަ، އެއްކަލަ މީހާ އެ މަޤާމުން ވެއްޓޭ ދުވަހު ހަމަ އަޅުގަނޑުމެންގެ ލޯބިވެސް ވެއްޓިގެން ދާނެ. ނުވަތަ އަޅުގަނޑުމެން މި ލޯބިވަނީ ވަކި މީހަކީ ފައިސާގެ ގޮތުން ތަނަވަސް މީހަކަށް ވާތީވެ، އޭނައަކީ ކޮންމެސް ކަހަލަ ތަނަވަސްކަމެއް ނުވަތަ ފައިސާއެއް ނުވަތަ ލޯނެއް އަޅުގަނޑުމެން ލިބިދާނެ ކަމަށް ހީވާ ކަމުގަ ވާނަމަ، އެއްކަލަ މީހާ ފަޤީރުވެގެން ހިނގައްޖެއްޔާ، އެއްކަލަ ލޯބިވެސް ހަމަ ފަޤީރުވެގެން ދާނެ، ނެތިގެން ދާނެ. އެއާ ޚިލާފަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހަށްޓަކާ ވާ ލޯބި ދެމި އޮންނާނެ. ކީއްވެގެންތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ حي قيوم، ދެމިވޮޑިގެންވާ މަތިވެރި މާތް ރަސްކަލާނގެ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަޅުގަނޑުމެން ހުރިހާ ކަމެއް ވެސް ކުރަން ޖެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ހޯދުމަށް އެދިގެން، އެކަލާނގެ ރުހިވޮޑިގަތުން އަޅުގަނޑުމެން އެދިގެން. އިސްލާމް ދީން ޤަބޫލެއް ނުކުރޭ، ޕާޓް ޓައިމަށް އެ ދީނަށް އުޅޭކަށެއް. އިސްލާމް ދީން ޤަބޫލެއް ނުކުރޭ، މީހަކު އެހެން ކަންތައްތައް އެހެން ގޮތްގޮތަށް ކުރަމުން ގޮއްސަ، އެ ހުރިހާ ކަމަކުން އަވަދިވެގެން ދެން އެހެން ކުރާނެ އެހެން ކަމެއް ނެތި، އިތުރަށް ވަގުތެއް އޮތްޖިއްޔާ ދެން އިސްލާމް ދީނަށް އަންގާ ކަންތައްތައް ކުރާކަށް. އެއީ އިސްލާމް ދީން ރުހޭ ގޮތެއް ނޫން، އިސްލާމް ދީން އެދޭ ގޮތެއް ނޫން. އަދި އިސްލާމްގެ މާނައީ ކޮބާތޯ؟ ބޯލެނބުން. އެހެންވީމަ އަޅުގަނޑުމެން މުސްލިމުން ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަކީ ބޯލަނބައިގެން ތިބި މީހުން. ކާކަށްތޯ؟ ކީރިތި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ އަޅުކަންތަކުގެ އިތުރަށް އަޅުގަނޑުމެންގެ އުޅުންތަކުގެ ހުރިހާ ކަމެއް އޮންނަން ޖެހޭނީ އިސްލާމް ދީނާ އެއްގޮތަށް.